설산 아래 고찰, 소나무 바람이 부드럽게 스치고 경소리가 아련하게 울린다. 자애로운 얼굴에 학처럼 희고 어린 얼굴을 한 노승이 뜰에 마른 우물 옆에 앉아 몇몇 젊은 제자들에게 지난 이야기를 들려주고 있다. 스조님, 젊었을 때 천축에 유학하러 가셨다 들었는데 용수 보살님의 가르침을 들은 적이 있으신가요? 한 젊은 승려가 두 손을 모아 공손히 물었다. 노승은 살짝 미소 지으며 긴 수염을 쓰다듬었다. 내가 단지 듣기만 한 것이 아니라 오래도록 그 알란야로 사원에서 배웠으며 다행히도 용수 스님의 수행길에서 가장 큰 장애물에 관한 강의를 들은 적이 있네. 도대체 어떤 장애물이 이토록 많은 도를 찾는 이들을 막는 것일까? 스님들의 눈에는 지혜를 구하는 빛이 반짝이고 있다. 원각경에는 이르기를 일체 중생은 무시부터 여러 가지 은혜와 탐욕을 지니고 있어 윤회를 겪는다고 하셨다. 노승의 눈빛이 점점 깊어졌다. 두 번째로 용수보살은 수행길에서 가장 큰 세 가지 장애물은 눈의 탐욕, 마음의 탐욕, 의지의 탐욕이라고 지적하셨다. 눈으로 형상을 보는 데서 더러움이 일어나고 마음이 생각을 따라 움직이며 집착이 일어나며 의식이 빠져나올 수 없이 몰두한다. 이 세 가지 장애는 마치 웅장하게 솟은 세 개의 거대한 산과 같아 중생들이 해탈로 가는 길을 막는다. 노승이 평생을 이야기하길 용수보살 자신도 젊은 시절 이 3장 시달렸으나 이후 인연이 닿아 이를 극복하는 방법을 얻게 되었다. 1000년 동안 무수한 수행자들이 장애를 극복하도록 도왔다. 오늘은 여러분께 이 특별한 이야기를 들려드리겠습니다. 서기 2세기 인도에서는 불법이 성행하였으나 세태는 이미 퇴락하기 시작하였다. 한 젊은 브라만 자제가 소란스러운 시장을 배회하고 있었다. 그는 나중에 8종의 공조로 존경받는 용수였지만 당시에 그는 세속적 욕망에 빠져있는 평범한 사람이었다. 용수는 남인도의 부유한 브라만 가문에서 태어났다. 그는 천부적인 재능이 있어 7살 때 이미 사부베다 경전을 암송할 수 있었으며 천문학, 지리학, 의학 등 여러 학문에 정통했다. 그가 12살 때 유명한 나란다 사원으로 보내져 공부했고 곧 모든 이들의 주목을 받는 신동이 되었다. 그러나 뛰어난 지혜는 나그라주나를 정도로 인도하지 못하고 오히려 교만과 자만으로 인해 더욱 깊은 미혹에 빠지게 하였다. 20살 때 그는 3명의 친구들과 함께 사원의 계율에 불만을 품고 몰래 사원을 떠나 번화가로 가서 향락을 즐겼다. 나가르주나가 저쪽을 바라보니 한 사람이 거리 모퉁이에 있는 무의를 가리키며 눈동자에 이상한 빛을 반짝이고 있었다. 용수는 누군가 손가락으로 가리키는 방향을 따라 바라보니 화려한 옷차림의 무의들이 공연을 펼치고 있었고 그들의 요염한 춤사위가 수많은 행인들의 발걸음을 멈추게 했다. 용수의 시선은 무의식적으로 끌렸고 내면에는 곧 욕망의 불꽃이 일어났다. 이후 그들은 넷이서 3개월 동안 방탕한 생활을 시작했다. 그들은 집안의 재산을 팔아 술과 여색을 구하며 날마다 감각적 쾌락에 빠져 처음에 세웠던 수행의 목적을 완전히 잊어버렸다. 어느 날 용수와 친구들이 한 부유한 상인의 집에서 연회에 참석하였다. 술이 3차례 돌자 사람들은 모두 취기가 올라 몽롱한 상태에 이르렀다. 하룻밤이 지나고 용수는 옆에 있는 가무이를 바라보며 마음속에 불순한 생각이 일어났다. 이 여가수는 부유한 상인의 애첩으로 천상처럼 아름다워 수많은 남자들의 마음을 사로잡았다. 나가르주나는 술기운을 빌려 가무이에게 눈짓으로 자신의 마음을 암시했다. 뜻밖에도 여가수가 그에게 미소를 지으며 몰래 저택 뒷문 위치를 알려주었다. 연회가 끝난 후 달이 한창 높이 떠 있을 때 용수는 홀로 약속한 장소에 도착했다. 기생은 과연 그곳에서 기다리고 있었고 그를 데리고 어두운 복도를 지나 우아한 작은 집에 도착했다. 공자님, 잠시만 기다려주세요. 제가 목욕을 마치고 곧 함께하겠습니다. 가녀가 부드럽게 말하며 곧바로 내실로 들어갔다.
용수는 부드러운 자리 위에 앉아 심장이 두근거렸다. 기대와 긴장이 동시에 교차했다. 시간이 조금씩 흘러가는데 가무이는 좀처럼 나오지 않았다. 그는 참지 못하고 조심스레 안방문 앞까지 걸어가 문틈 사이로 안을 엿보았다. 이 한눈에 마치 맑은 하늘에 천둥벼락이 치는 듯하여 온몸이 순간적으로 얼어붙었다. 노래하는 여인이 꽃 무늬 옷을 벗자 병으로 몸이 뒤덮인 모습이 드러났다. 피부에는 고름과 궤양이 가득했으며 악취가 코를 찔렀다. 그녀는 향분으로 이 상처들을 감추고 화려한 옷을 다시 입어 용수의 곁으로 돌아갈 준비를 하고 있다. 용수는 갑자기 꿈에서 깬 듯한 깨달음을 얻었다. 그는 조용히 작은 방을 나섰고 마음속의 욕망은 이미 사라지고 그 자리를 깊은 혐오와 두려움이 대신했다. 색상은 허망하여 모두 환화, 환상과 화합일 뿐이니 용수는 혼잣말을 내뱉으며 서둘러 자신의 거처로 달려갔다. 이 밤, 용수는 뒤척이며 잠을 이루지 못했다. 그는 난타절에서 스승의 가르침을 되새겼다. 색은 공과 다르지 않고 공은 색과 다르지 않다. 색 즉 시공, 공 즉 시색. 지금 이 순간에야 비로소 그는 이 말의 깊은 뜻을 진정으로 깨달았다. 다음 날, 용수는 새 친구를 찾아가 자신이 다시 사원으로 돌아가 수행하기로 결심했다고 알렸다. 친구들은 그의 갑작스러운 변화에 이해하지 못하고 그를 겁쟁이라며 조롱하였다. 너희들은 이해하지 못한다. 내가 어젯밤에 본 것은 단지 한 여자의 진짜 모습뿐만 아니라 나 자신의 내면에 숨겨진 추함이었다. 용수는 엄숙하게 말했다. 우리가 쫓는 아름다움은 다만 허상일 뿐이라고. 용수는 홀로 나란도사로 돌아와 스승에게 자신의 잘못을 참회하고 다시 받아주시기를 청하였다. 스승님은 그가 진심으로 뉘우치는 것을 보고 한 번의 기회를 주었지만 조건은 엄격한 시험을 반드시 받아야 한다는 것이었다. 오늘부터 너는 절에서 정원 청소를 시작하여 3개월 동안 계속하고 매일 한 끼 식사만 하며 밤에는 제대로 눕지 않고 주야로 경전을 읽어라. 3달 후에 내가 다시 시험할 것이다. 스승님이 말씀하시고 몸을 돌려가셨다. 나가르주나는 스승님의 요구에 따라 고된 참회의 삶을 시작하였다. 처음 며칠 동안 그는 몸이 불편하고 자주 배고픔과 피로를 느꼈지만 이를 악물고 견뎠다. 음욕이 일어날 때마다 즉시 경전을 외우고 좌선하여 마음을 다른 데로 돌렸다. 한 달 후, 용수의 몸은 서서히 고된 삶에 적응해갔지만 마음속의 음욕은 여전히 자주 그를 괴롭혔다. 깊은 밤 고요할 때면 그 방탕한 기억들이 마음속에 떠올라 그를 잠들기 어렵게 만든다. 어느 깊은 밤, 용수는 마음속에 일어나는 소란을 도저히 참을 수 없어 일어나 밖에 연못가로 가서 명상했다. 달빛이 고요한 수면 위에 비쳐 마치 밝은 거울과 같았다. 용수는 물속 자신의 모습을 바라보다가 문득 깨달았다. 내가 괴로워하는 것은 다만 과거의 경험이라는 그림자일 뿐, 마치 이 물속의 그림자처럼 볼 수는 있지만 만질 수는 없다는 것을. 만약 그 허망한 본질을 알 수 있다면 무엇에 집착할 것이 있겠는가? 이 깨달음은 용수를 음욕에 맞서 싸우는 방법을 찾게 해주었다. 이후로 그는 음욕이 일어날 때마다 그것을 물에 비친 그림자로 여기고 더 이상 싸우지 않으며 지혜로 관조하니 음욕은 자연히 사라졌다. 3달이 지나자 스승은 다시 나왕을 불러 그의 수행 태도를 만족스럽게 여기며 그에게 남쪽 대설산으로 가서 가나티바라는 고승을 찾아 더 깊은 지도를 받으라고 권유했다. 나가르주나가 스승의 지시에 따라 혼자 대설산으로 향했다. 여정은 험난했고 그는 비바람을 견디며 산을 넘고 또 넘은 끝에 마침내 한 외딴 산속 동굴에서 가나티파를 찾았다. 가나티바는 거칠고 수척한 노승이었으나 눈빛은 빛나고 생기가 넘쳐 한눈에 도를 얻은 고승임을 알 수 있었다. 용수여, 나는 이미 너를 오랫동안 기다리고 있었다. 가나티파는 만나자마자 용수의 이름을 불러 그를 크게 놀라게 했다.
대사는 어떻게 내 이름을 아십니까? 나가르주나가 의아해 물었다. 가나티바는 살짝 미소 지으며 마음에 흔들림 없이 하늘과 땅이 모두 알고 있다고 말했다. 당신이 이곳에 온 것은 음욕을 대처하는 방법을 찾기 위해서입니까? 나가르주나는 공손하게 고개를 끄덕였다. 네, 제자는 다소 깨달음을 얻었지만 여전히 음욕의 속박에서 완전히 벗어나지 못했습니다. 대사께서 지혜의 길을 가르쳐 주시길 바랍니다. 가나티바는 엄숙한 표정으로 말하였다. 음욕은 수행의 길에서 가장 큰 장애물로 하루아침에 제거할 수 있는 것이 아니다. 당신은 이미 음욕의 허망한 본질을 이해하기 시작했습니다. 이것은 좋은 시작입니다. 앞으로 나는 더 심오한 수행법을 전수할 것이다. 그러나 너는 반드시 평생 이를 따를 것을 맹세하고 결코 어기지 말아야 한다. 용수는 엄숙하게 서원하였다. 제자는 평생 대사의 가르침을 따르며 결코 어기지 않을 것을 서원한다. 가나티파는 만족스럽게 고개를 끄덕이며 비법을 전수하기 시작했다. 음란한 생각에는 세 가지 인연이 있으니 눈, 마음, 의도이다. 눈으로 색을 보고 사랑이 생기고 마음이 색을 따라 생각이 일어나며 계속 생각하며 놓지 않는다. 탐욕을 끊으려면 먼저 그 생겨나는 과정을 명확히 이해한 후 근원에서부터 차단해야 한다. 딱히 가나티파가 더 설명하려던 참에 동굴 밖에서 갑자기 시끄러운 발걸음 소리와 웃음소리가 들려왔다. 용수는 표정을 굳히며 동굴 안의 미묘한 기운 변화를 감지했다. 동굴 입구에 7명의 용모가 매우 아름다운 여인들이 향꽃을 들고 천천히 걸어오는 것이 보였다. 존자, 이 사람들은 누구입니까? 용수는 곁에 있는 스승에게 물었다. 가나티바의 눈빛은 횃불과 같았고, 용수여, 너는 이미 84,000가지 법문을 통달하였으니 오늘이 마지막 관문이다. 눈으로 아름다운 색을 보아도 움직이지 않음은 눈의 탐욕을 끊음이요. 마음으로 허망함을 알고 미혹되지 않음은 마음의 탐욕을 끊음이요. 의식을 깨끗하고 고요하게 지켜 흐트러지지 않음은 뜻의 탐욕을 끊음이다. 이 세 가지 음란함을 철저히 근절하지 않으면 지혜가 바다와 같아도 결국 해탈할 수 없다. 내게는 내가 도움을 받을 수 있는 세 가지 법이 있으나 너는 더욱더 불패하는 근본법이 하나 있음을 알아야 한다. 용수보살은 신중한 표정으로 질문하였다. 불패 근본법이란 무엇인가? 그리고 삼법과는 어떻게 다른가? 가나티바가 무겁게 말했다. 이것은 천년에 한 번 들을 수 있는 비밀의 묘책으로 삼욕이 자연스럽게 사라지게 하여 근본적으로 문제를 해결할 수 있다. 가나티바는 깊게 한숨을 쉬고 계속 말했다. 패하지 않는 근본법은 신통이 아니며 또한 주술도 아니고 바로 음욕의 본질을 철저히 깨닫는 바냐 지혜이다. 음욕이 중생을 속박할 수 있는 근본 원인은 중생이 그 본질을 알지 못하고 허망한 환상에 속기 때문이다. 만약 허상을 통해 본질을 볼 수 있다면 탐욕의 생각은 마치 얼음이 햇빛에 녹는 것처럼 자연스럽게 사라질 것이다. 용수는 공손히 물었다. 대사님, 본질이 무엇인지 명확히 말씀해 주십시오. 가나티바는 고개를 끄덕이며 설명했다. 음념의 본질에는 세 가지가 있다. 첫째는 공. 둘째는 고. 셋째는 무상이다. 소위 이란 음욕이 머무는 경계가 실체가 없음을 말한다. 네가 보는 아름다운 색, 정색, 듣는 아름다운 소리, 이음, 상상하는 즐거움 모두 꿈과 환영, 거품과 같으니라. 만약 공성을 깊이 관찰할 수 있다면 음욕, 음념은 결코 머무를 곳이 없게 된다. 난 바로 음욕, 음념, 이 잠시 즐거움을 가져다주나 반드시 더 오래가는 고통을 초래한다는 것을 뜻한다. 마치 술을 마시는 것과 같아서 잠시 즐겁지만 깨어나면 두통이 오고 마치 가려운 곳을 긁는 것과 같아 긁을수록
더 가려워져 결국 피부가 찢어지고 피가 흐른다. 탐욕심도 이와 같아. 점점 더 깊이 빠져들어 고통이 더욱 쌓인다. 소위 무상이란 음란한 생각과 그 대상이 모두 찰나에 생멸하여 결코 영구하지 않음을 말한다. 오늘 사로잡힌 용모는 내일이면 쇠락할 수 있고, 지금 뜨거운 욕망도 순식간에 혐오로 바뀔 수 있다. 만약 무상을 깊이 관찰할 수 있다면 일시적인 환상에 속지 않을 것이다. 산속 동굴 안에 그 미녀 무리는 갑자기 사라졌는데 사실 그것은 가나티파가 용수의 정력을 시험하기 위해 화연한 모습이었다. 이제 나는 내게 3가지 큰 비법을 전하리니 각각 아닌, 시민, 의인이다. 첫 번째 법은 눈의 탐욕을 대치하는 것으로 가까이 보지 않는 것이다. 눈으로 색상을 보고서 탐욕이 생길 때에는 그 색상의 부정한 본성을 관상해야 한다. 아름다운 얼굴 아래에는 백골의 독종이 있고 매끄러운 피부 아래에는 더러운 내장이 있다. 감동적인 목소리는 단지 기류의 진동일 뿐이다. 이 법은 직접 미색의 허상을 깨뜨려 눈의 탐욕이 의지할 바를 없게 한다. 제2의 법은 마음의 방종을 바로잡는 것으로서 호흡을 세는 관법이다. 마음이 외부 경계에 따라 동요할 때에는 호흡으로 돌아가서 들숨과 날숨에 집중해야 한다. 출수입식, 다시 수출식, 1부터 10까지 주기적으로 되풀이된다. 이 법은 번뇌하는 마음을 안정시키며 마음의 음란함이 기회를 얻지 못하게 한다. 제3법은 의상적 환상을 대치하는 실상관, 실상의 관점이다. 의식이 음란한 생각에 빠져 헤어 나오지 못할 때에는 생각의 본질을 직관하여 쫓지도 않고 거부하지도 말고 다만 그것이 생멸하는 것을 의식하면 된다. 생각은 구름과 같아 저절로 오고 가며 마음은 밝은 거울과 같아 더럽지도 깨끗하지도 않다. 이 법은 망상을 일으키는 힘을 잃게 하여 자연스럽게 소멸하게 한다. 용수는 이 3가지 법을 공경하여 기록하였으나 그의 마음속에는 여전히 의문이 있었으니 대사가 전한 3가지 법이 매우 정묘하였기 때문이다. 그러나 방금 말씀하신 불패의 도는 다른 깊은 뜻이 있는 것 같습니다. 가나티파 또한 깊고 길게 웃으며 명석하였다. 3법은 비록 묘하나 여전히 대치의 법에 속하며 대립하여 제어하는 것이 있어 이원에 벗어나지 못하였다. 진정으로 패하지 않는 길은 대립을 초월한 중도의 지혜이다. 이른바 패하지 않는 도란 간단히 말해 싸우지 않고 상대의 군대를 굴복시키는 것이며 음란한 마음과 정면 충돌하지 않고 의도적으로 억누르지도 않고 방종하거나 순응하지도 않으며 평등한 마음으로 사실 그대로 관조하는 것이다. 욕념을 싫어하지도 탐내지도 않으며 그 본래의 모습을 있는 그대로 할 때 욕념은 존재의 기반을 잃고 자연히 소멸한다. 이것은 마치 햇빛이 얼음 덩어리에 비추는 것과 같아서 아무런 저항 없이 얼음은 자연스럽게 물로 녹는다. 마찬가지로 반야 지혜의 햇빛이 비추면 음욕의 얼음덩이는 자연스럽게 맑은 지혜의 물로 녹아내린다. 용수는 깊이 명상하다가 갑자기 환희롭게 깨달음을 얻었다. 대사가 말씀하시길, 궁극적으로 말하자면 욕망이라는 번뇌를 치유해야 할 것도 없고 욕망을 치유할 수 있는 나 또한 존재하지 않으며 모든 것은 인연 따라 생겨나고 본래 함일 뿐이라고 하셨다. 가나티바의 고개 끄덕임이 바로 그러하였다. 너는 이미 패배하지 않는 길의 핵심을 깨달았으며 모든 법이 공임을 알았고 음욕의 마음도 이미 공해졌음을 알았다. 당신이 이러한 공성이 지혜 속에 안주할 수 있을 때 탐욕의 생각은 생겨날 수 없으며 이것은 대처하는 방법이 아니라 완전한 초월입니다. 그러나 이러한 경지는 단번에 이룰 수 없으며 초보자와 중등 수행자는 먼저 제가 전하는 3가지 법을 잘 활용하여 마음을 수렴하고 안정시키며 점차 이 패하지 않는 길의 묘용을 체험해야 합니다. 나가르주나께서 공손히 말씀하시길 제자가 깨달았습니다. 스승님께 여쭙겠습니다. 일상생활에서 또 주의해야 할 점이 있을까요?
가나티바는 덧붙여 일상생활에서 다음 몇 가지 점에도 주의해야 한다고 말했다. 첫째는 음란한 말을 멀리하고 음란한 장소에 가지 않으며 음란한 것을 보지 않는 것이다. 오히려 독실하고 신중하게 행동하며 혼자 있을 때에는 더욱 경계하여 사악한 생각이 틈타 들어오지 않도록 해야 한다. 둘째는 선법을 부지런히 닦아 정념으로 마음을 충만케 하여 사념이 머무를 자리를 내어주지 않는 것이고, 넷째는 게으름을 억제할 때 항상 덕 있는 사람과 가까이 하여 정기로 사기를 누르는 것이다. 또한 음욕은 대개 다음과 같은 상황에서 쉽게 일어난다. 피곤할 때, 한가할 때, 배부를 때, 잠자기 전후, 기쁠 때나 슬플 때. 이러한 법칙을 알면 미리 예방할 수 있어 탐욕스러운 마음이 기회를 얻지 못하게 할 수 있다. 가나티바는 한 권의 오래된 경전을 나루스에게 건네주었다. 너는 총명하고 깨달음이 깊으니 부디 불법의 공성이론을 더욱 연구하여 지혜로 모든 집착을 깨뜨려야 한다. 이것은 중괄론의 산스크리트 원고입니다. 가져가서 연구할 수 있으며 이를 토대로 자신만의 사상체계를 발전시킬 수 있습니다. 용수는 장차 한 시대의 대사가 되어 중관정법을 널리 펴고 중생들의 혼란을 풀어줄 것이다. 그러나 기억하라. 아무리 학문이 높고 도행이 깊어도 오늘 배운 음욕을 이기는 법을 잊어서는 안 된다. 이것이 모든 수행의 기초이기 때문이다. 이후 나가르주나는 대설산 아래에서 은밀히 수행하며 중관론을 연구하였고, 이를 바탕으로 자신의 중관학설을 창립하였다. 그는 가나티바가 전한 삼법과 불패의 도를 자신의 수행체계에 통합하여 스스로 음욕의 속박에서 완전히 해탈했을 뿐만 아니라 이 방법들을 자신의 저서에 기록하여 후대에 전하였다. 수년 후, 용수는 인도 불교 역사상 가장 위대한 논사 중 한 명이 되었으며 후대 사람들에 의해 용수보살로 존칭되었다. 어느 제자가 그에게 물었다. 스승님, 수행길에서 가장 큰 장애물이 무엇이라고 생각하십니까? 나가르주나 보살께서 미소 지으며 대답하셨다. 눈의 탐욕, 마음의 탐욕, 의식의 탐욕 이 세 가지가 수행길에서 극복하기 가장 어려운 장애물이다. 그러나 만약 지혜로 그 공성을 비추어 본다면 장애를 도움으로, 번뇌를 보리로 전환할 수 있다. 기억하라. 욕망을 억누르는 것이 아니라 그 본질을 철저히 깨닫는 것이다. 욕망과 대적하는 것이 아니라 욕망을 초월한 존재가 되는 것이다. 이것이 진정한 불패의 도리이다. 노승이 이 이야기를 마치자 뜰 안은 고요해졌고 모든 제자들이 깊은 생각에 잠겼다. 오랜 시간이 흐른 후 한 젊은 승려가 입을 열어 물었다. 스승님, 용수 보살께서 말씀하신 삼독의 장애가 우리 현대인들에게도 현실적인 의미가 있을까요? 노승이 고개를 끄덕이며 당연히 있습니다. 용수보살의 가르침은 시공을 초월하여 오늘날에도 여전히 유용하다. 현대 사회에서 안음, 심음, 의음, 이 세 장애는 단지 표현 형태만 다를 뿐 본질은 변하지 않는다. 안목음, 안음은 오늘날 다양한 미색에 빠지는 것으로 나타날 수 있으며 심음은 내면에서 끊임없이 새로운 자극을 쫓고 감각적 쾌락에 대한 탐욕을 멈추지 않는 것으로 나타난다. 의음은 마음속에 온갖 환상과 욕망이 가득 차 있어 안정될 수 없습니다. 다른 스님이 물었다. 스승님께 여쭙겠습니다. 우리는 일상생활 속에서 어떻게 용수보살의 가르침을 실천할 수 있습니까? 노승은 자애롭게 웃으며 말했다. 아주 좋은 질문입니다. 일상생활 속에서 이렇게 실천할 수 있습니다. 눈으로 탐하는 마음이 일어날 때 부정관을 수행하여 겉모습 뒤에 숨겨진 진실을 꿰뚫어 봅니다. 예를 들어 특정 시각적 자극에 끌릴 때 이것이 단지 일시적인 현상일 뿐이며 그 이면에는 고통과 부정이 숨겨져 있을 수 있음을 스스로에게 상기시켜라. 마음이 탐욕에 휘둘릴 때 수식관을
수행하여 마음을 평정으로 되돌리도록 한다. 매일 시간을 내어 조용히 앉아 호흡에 집중하되 한 번 들이쉬고 한 번 내쉬면서 마음을 현재에 머물게 하여 외부 환경을 더 이상 쫓지 않도록 하라. 탐욕스러운 생각에 직면할 때 실상관을 수행하여 마음속 생각의 본질을 관조하라. 잡념이 일어날 때는 그것과 맞서지도 않고 따라가지도 말고 그저 조용히 그것의 일어남과 사라짐을 관찰하라. 마치 구름이 오르고 내려가는 모습을 바라보는 것과 같다. 가장 중요한 것은 반야 지혜를 닦아 모든 현상의 공성 본질을 깨닫는 것이다. 진정으로 세상의 모든 법이 꿈과 환상과 같음을 깨달으면 탐욕스러운 생각도 그 힘을 잃게 된다. 한 어린 승려가 손을 들어 물었다. 스승님, 만약 우리가 이미 이 세 가지 탐욕에 사로잡혀 헤어나기 어렵다면 어떻게 해야 합니까? 노승은 온화하게 대답했다. 걱정할 필요도 없고 자책할 필요도 없다. 모든 수행자는 이러한 시련을 겪게 되지만 중요한 것은 포기하지 않고 낙담하지 않는 것입니다. 다음 몇 가지를 중심으로 시작할 수 있습니다. 우선, 이것이 정상적인 과정임을 인식하고 이로 인해 자신을 부정하거나 수치심을 느끼지 말아야 합니다. 둘째, 선지식의 도움과 지도를 구하고 혼자서 어려움에 맞서지 말라. 셋째, 차근차근 나아가며 급하게 서두르지 말라. 수행은 거스르는 물길을 헤치는 배와 같아 나아가지 않으면 뒤로 물러난다. 그러나 꾸준히 하면 반드시 성과가 있다. 마지막으로 나가르주나 보살님의 패하지 않는 길은 음욕을 대항하는 것이 아니라 음욕을 초월하는 것입니다. 지혜로운 눈으로 그것의 본질을 꿰뚫어 보면 그것은 자연히 힘을 잃게 된다. 석양이 서쪽으로 지고 노승의 강설이 거의 끝나갈 무렵 그는 주변의 제자들을 둘러보며 진심 어린 목소리로 말했다. 아이들아, 용수보살의 이야기는 우리에게 수행의 길에서 장애물은 적이 아니라 스승임을 일러준다. 바로 이러한 장애물을 극복함으로써 우리는 참된 지혜와 해탈을 얻을 수 있습니다. 언음, 심음, 의음 이 세 가지 큰 장애는 겉보기에는 무섭지만 실은 우리가 자아를 인식하고 마음의 성품을 향상시키는 가장 좋은 조력자입니다. 명심하라. 수행은 완벽한 사람이 되기 위함이 아니라 자신의 본래 모습을 분명히 보기 위함이다. 당신이 자신의 불완전을 받아들이고 지혜로 그것을 변환할 수 있을 때 이미 해탈의 길에 들어선 것입니다. 용수보살의 지혜의 빛이 여러분의 수행길을 밝히길 바라며 여러분 모두 3장을 초월하여 지혜와 자비의 저편에 도달할 수 있기를 기원합니다. 땅거미 속에서 스님들은 스승님께 감사 인사를 올리고 각자 선방으로 돌아가 수행을 계속했다. 그들은 방금 들은 것이 단순한 고대의 이야기가 아니라 앞으로의 길을 인도하는 밝은 등불임을 이해했다. 이 번잡한 세상 속에서 용수보살의 지혜는 여전히 조용히 전해지며 욕망에 괴로워하는 수많은 이들이 내면의 평화와 자유를 찾도록 돕고 있다. 노승이 말한 바와 같이 수행길 상적 장애물은 결코 이겨야 할 적이 아니라 넘어야 할 스승이다. 우리가 지혜의 눈으로 욕망의 본질을 꿰뚫어 볼 줄 알게 되면 번뇌를 보리로 전환하여 진정한 해탈을 얻을 수 있다.